숨가쁘게 흘러가는 일상 속에서 우리는 지금 어디를 향해 가고 있는가? 잠시 쉼표가 필요할 때 여기 숲이 있다. 나무는 거의 4억 년 전부터 이 땅에 살아온 존재다. 숱한 세월을 건너오며 꽃피는 법, 뜨거움을 견디는 법, 열매 맺는 법, 다음을 준비하는 법을 온몸에 새긴 삶의 스승, 지혜의 존재들이다. 그 곁에 서면 우리 삶의 풍경도 새로워진다. 한 그루 외로움이었던 내가 우리가 되어 숲을 이룬다. 나를 비우고 비로소 또 다른 나를 만나는 사유의 시작이다. 삶이 혹독할수록 봄은 더디온다. 그러나 어김없이 온다. 중요한 것은 속도가 아니다. 기지개를 켜기 위해선 먼저 몸을 웅크려야 한다는 것을 자연은 안다. 그 둘 사이에 경계는 없다. 겨울과 봄, 계절의 경계를 나누는 일은 그저 인간의 마음이 하는 일이다. 경계는 늘 우리 마음 안에 있다. 분간하는 마음은 갈래끼를 낸다. 그러나 어느 곳이 아니고 어느 곳이 바뀐가. 하나의 세계를 깨뜨리고 태어나 끝없이 고뇌하고 헤매며 한 생을 살고 마침내 죽음으로 하늘에 이르기까지 우리는 끝없이 이것과 저것을 구별짓고 그래서 길을 잃고 헤맨다. 여기는 어디인가? 무엇이 옳은 선택인가? 그러나 마음을 가다듬고 가만히 돌아보면 애초에 문은 하나였다. 양행. 옳고 그름의 경계가 사라질 때 벽이라 여긴 것이 또한 문이 된다. 내 헤매던 곳이 결국은 같은 공간이었다는 깨달음.
나와 박, 나와 너, 삶과 죽음. 경계를 허무는 일은 생명의 신비를 볼 수 있게 한다. 봄의 꽃은 어두운 시간을 인내한 겨울의 영혼이다. 모든 꽃은 언 땅에서 비롯된다. 경계마다 꽃이 피고 경계를 허물고 꽃이 핀다. 그 풍경은 눈으로 듣는 자연의 음악이다. 봄의 숲에선 시각과 청각의 경계가 사라지고 자연과 인간의 경계가 사라진다. 숲속에 심은 건축은 오롯이 자연과 교감하는 도구다. 건축은 우리의 동선과 시선을 변화시킨다. 달리 보인다는 말은 바라보는 대상이 아니라 나 자신의 변화를 의미한다. 이제 달라진 시선 속에 다른 나, 다른 풍경이 보이기 시작한다.
나를 둘러싼 집착도 소멸되고 현실을 초월하여 육신이 어디에 머물든 자유롭게 논의는 경지, 환경에 구애받지 않는 절대적 자유, 소유유의 경지다. 서양의 한 건축가는 동양의 철학자인 장자의 소유유 사상을 숲속에 구현했다. 눈에 보이지 않던 철학자의 깊은 사유가 숲속에서 비로소 만질 수 있고 느낄 수 있는 물질적인 형태를 얻었다. 형태 없는 생각이 눈으로 보이는 순간이다. 숲은 우리의 건축이 어떠해야 하는지를 돌아보게 하는 하나의 전망대다. 숲속에선 자연과 건축의 경계가 사라진다. 서로를 해치지 않고 서로를 더 잘 이해할 수 있도록 자연스럽게 하나가 된다. 허공을 떠돌며 발붙일 데 없던 존재들이 사실 숲의 주인이다. 자연에 대한 건축가의 높은 안목은 도심 속 주객전도의 삶을 돌아보게 한다. 넓은 집, 높은 집. 공간을 과도하게 점유하고 사는 것은 다른 한편 공존하는 주변 존재를 인식하지 못하는 가난함의 한 형태다. 우리는 너무 많이 가지느라 바빠 보물 바라볼 여유조차 없다. 금그을 수 없는 곳에 경계를 긋고 스스로의 삶을 단절시킨다. 계절은 어느새 여름이다. 숲이 푸르름으로 술렁이기 시작한다. 빛 닿는 곳마다 눈부신 삶이 깨어난다. 숲 전체가 허물을 벗고 청춘의 꿈을 꾸고 있다. 넘쳐 흐르는 여름. 청춘의 꿈들이 흘러흘러 이곳에 고였다. 고인 듯 멈춘 곳조차 가만히 응시하면 움직임이 나타난다. 봄이 경계를 넘는 계절이라면 여름은
완전을 향해 존재가 변화하는 계절이다. 하늘을 나는 물고기의 꿈. 환경에 구속되지 않는 꿈은 그 자체로 환경을 변화시킨다. 밤이 되자 연못은 나무를 품고 숲이 된다. 깨어있는 물고기라면 마침내 나무 위에 앉았을 것이다. 밤이 낮의 그림자라면 꿈은 현실의 그림자다. 현실을 품고 현실을 뛰어넘어 어둠을 밝힌다. 새로운 꿈을 꾸게 한다. 무생명들이 완전을 향해 가는 시기에는 보이지 않던 것들이 비로소 보인다. 이를테면 바람 같은 것. 소리는 바람의 존재를 보여주는 바람의 그림자다. 바람은 그 자체로 소리를 내지 않는다. 그저 바람과 닿는 것들이 소리를 낼 뿐이다. 비어있는 곳으로 바람이 분다. 비어있다는 것은 그저 아무것도 없음이 아니라 없음이라는 창을 통해 있음을 만들어내는 생성의 공간, 가능성의 여백이다.
비어 있어야 울림이 있고 비어 있어야 사이가 생기고 관계가 성립한다. 그러니 나를 찾기 위해서는 나를 비워야 한다. 숲은 비움의 수도자다. 숲 속에 있는 건축은 무엇을 비워 무엇을 보아야 하는지를 선명하게 드러내는 지혜의 프레임이다. 잠시 머물다 사라지는 청춘의 시간, 붙잡으려 하다가는 그 찬란한 자취를 놓치기 쉽다. 낮에는 태양의 그림자가 땅에 머물고 밤에는 별의 그림자가 하늘에 머문다. 태양의 그림자는 우리를 고개 숙이게 하지만 별의 그림자는 우리를 고개 들게 한다. 우리가 바라보는 이 별빛은 수천 수만 광년을 거쳐오는 동안 이미 소멸된 별일 수도 있다. 그러나 존재는 이미 사라졌다 해도 그 빛은 남아 누군가를 고개 들게 한다. 우리의 죽음도 그러할 수 있을까? 태양의 열기가 한풀 꺾이는 하강의 계절이 다가오고 있다. 사유의 숲, 우리 내면을 바라보게 하는 전망대는 하늘이 아니라 땅을 향해 열려 있다. 지평선 아래 땅 속으로 침잠해 숨은 공간. 나무와 숲을 향해 바깥으로 열려있던 시선은 이곳에서 잠시 우리 내면을 향해 깊어진다. 자연보다 몸을 낮추어 내 안,
깊은 바닥을 성찰하게 하는 마음의 전망대다. 한 발 내디디면 천길 아래 낭떠러지. 우리는 늘 삶과 죽음의 경계 위에서 오늘을 걷고 있다. 산다는 것은 결국 죽음을 향해 가는 하강의 미학이다. 하루하루 오늘을 살다 보면 어느새 우리 앞에는 망각의 바다가 펼쳐진다. 이 강을 건너가면 붉은 명부의 세계가 우리를 기다린다. 부둥켜 안고 몸살을 앓던 이생의 기억도 다 내려놓고 언젠가 모두가 가야 하는 길. 죽음을 사유하는 것은 이 생을 더욱 뜨겁게 사는 일이자 생의 시선을 전환하는 일이다. 삶은 죽음에 의존하고 죽음은 삶에 의존한다. 치열한 우리 삶의 매 순간들은 결국 죽음을 통해 자연의 일부로 돌아가는 과정이다. 죽음이 있어야 삶이 완성된다.
격정을 인내한 것들이 마침내 열매 맺는 계절, 가을이다. 바람, 눈, 비를 맞으며 언 천년. 오랜 세월 풍상을 이겨낸 모과나무가 향기를 내뿜는 시간이다. 300년을 훌쩍 건너온 모과나무는 가지 끝마다 생애 시간들을 압축해 놓았다. 모진 풍파에 비틀리고 옹이져도 끝끝내 향기가 되는 삶. 가을은 흉터가 무늬로 새겨지고 상처가 열매로 익어가는 계절이다. 끝을 향해 가는 목숨들이 생의 마지막 빛을 내뿜어 온몸으로 숲을 밝히는 계절, 가을의 절정이다. 늙어간다는 것은 곱게 물든다는 것, 서로를 향해 익어간다는 뜻이다. 살아있는 것들은 온통 물들어 풍경을 바꾸고 서로를 새롭게 한다. 살아있기에 물들고 살아있기에 늙는다. 모든 변화는 살아있음의 증거다. 가을의 숲은 그 변화를 받아들이는 법을 가장 아름다운 색으로 펼쳐 보인다. 물들고 바래져 마침내 삶의 무게 마저 가벼워지는 시간. 저무는 일은 흔들리는 일이다. 흔들리면서 몸의 뿌리, 내 삶의 중심을 깊이 느껴보는 일이다. 바람결에 몸을 맡긴 채 온몸으로 흔들리며 생의 욕심들을 떨쳐낸다. 오롯한 중심만을 뿌리에 남긴 채 비우고 또 비워내 마침내 우리가 돌아가야 할 곳으로 가벼운 손을 흔들며 인사를 건넨다.
늦가을 숲은 작은 바람에도 몸을 떨구기 시작했다. 가야 할 때를 선명하게 아는 잎들은 서슴없이 낙한다. 낙하는 곧 생을 향한 상승이다. 땅으로 떨어져 다시 나무로 푸른 잎으로 돌아가는 꿈. 스스로 썩지 않고선 결코 실현할 수 없는 꿈. 죽음만이 부활을 가능케 한다. 겨울이다. 눈 오는 밤, 숲은 홀로 깨어 허공에 나부끼는 소리 없는 울음을 지켜보고 있다. 차가운 공기 속에서 비로소 형태를 얻은 슬픔들이 사뿐사뿐 언 땅을 덮고 있다. 소리도 없이 어둠을 밝혀준다. 눈이 내리면 눈 아래 묻힌 것들이 기쁨인지 슬픔인지 분간할 수 없다. 어디가 길이고 어디가 산인지, 어디가 너이고 어디가 나인지. 겨울은 나를 하얗게 지워 평등한 여백을 만든다. 숲은 그렇게 또 하나의 낙원을 펼쳐 보인다. 순백으로 덮인 아침, 표백된 마음들은 한없이 낮아져 누구나 기도하는 존재가 된다. 알레루야, 알레루야.
같은 슬픔도 무게를 내려놓으면 눈부신 위로가 되는 계절. 눈은 차갑지만 포근하다. 겨울의 숲에선 차가움과 따뜻함이 서로 통한다. 긴 겨울, 혹독한 추위를 견디는 법을 숲은 안다. 차가움을 덮어주는 것은 뜨거움이 아니다. 차가움이 차가움을 덮을 수 있다. 잘게 쪼개어져 가벼워진 차가움은 비로소 포근해진다. 차가운 눈꽃 사이사이 그 사소한 온기가 단단한 언 땅을 덮고 겨운의 숲을 키운다. 뜨거움이 아니다. 그저 차가움 사이에 머무는 한 줌 온기다. 그것이 절망을 이기고 봄을 부르는 힘이다. 저만치 다시 봄이 오고 있다. 겨울의 숲에서 이제 우리는 다른 희망을 본다. 절망의 어둠을 있는 그대로 품어 안고 비어 환히 차오르는 달빛을 본다. 하늘과 땅 사이 분주히 일하면서도 마음 한켠 내려놓을 곳 없던 누추한 우리의 삶. 숲은 그 누추한 삶을 품어 안아 잠시 마음이 머물 거처를 내어준다. 차가움 사이 빈 공간, 절망 속 작은 희망, 그 소소한 온기가 우리 삶의 겨울을 이기게 한다. 가장 자연스러운 리듬으로 다시 거뜬히 봄을 맞게 한다.
다시 봄이다. 순환하는 계절 속에 우리 인생도 다시 꽃피는 순간이다. 봄의 숲에서 반백년 해로한 부부가 또 한 번 사랑의 서약을 하고 있다. 고운 이를 만나 부부의 연을 맺는다는 것은 둘이서 함께 인생의 순환을 받아들이겠다는 의지다. 사랑만이 유한한 생의 영원성을 약속하게 한다. 끝없이 순환하는 인생의 사계 속에 한 사람의 생애는 해마다 새로운 모습의 생명으로 다시 태어나 봄을 맞는다. 다시 시작하는 우리의 봄 속에는 수백 년 이어온 누군가의 인생이 함께 살아 숨쉰다. 그들과 함께 다시 봄을 맞는다. 이 봄, 숲은 찬란한 풍경으로 우리에게 불멸의 인생을 가르치고 있다. 숲의 사유는 순환의 사유다. 순환하는 숲 속에서 우리는 모두 자연의 순례자가 되고 자연에 기대어 인생의 사계를 순례한다. 숲에 몸을 맡기고 자연의 리듬에 귀 기울이면 어느새 나는 사라진다. 사라짐으로 해서 드러난다. 깨달음의 통로인 숲에서 나는 자연과 하나 되어 그다없이 확장된다. 우리가 지금 어느 계절을 살고 있든 매 순간들은 순환의 과정 속에 있다. 인생의 사계, 그 찰나를 끝없이 반복하는 영원의 순례자로서 숲은 순환하는 모습으로 다시 우리에게 질문을 던진다. 숨가쁘게 흘러가는 일상 속에서
우리는 지금 어디를 향해 가고 있는가? 잠시 쉼표가 필요할 때, 지친 일상 속 나를 돌아볼 잠깐의 여유가 필요할 때, 우리에게 절실한 도심 속 영혼의 쉼터, 숲이 우리를 부르고 있다. 그 속에 앉으면 어느새 나를 둘러싼 풍경이 바뀐다. 여기 숲이 있다. 오롯이 자연과 하나 되어 나를 마주하는 공간. 도심 속 지친 삶에 푸르른 숨길을 열어주는 통로. 사유의 숲이 여기에 있다.